ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन स्वयं रूपं तदा मह्यं ददातान्तिकम्। हे कृष्णकरुणासिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्तनं सप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमः। ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते नामिने आचार्यपादाय निशाय कृष्णदायिने गौरकथा दामदाय नगरग्रामतारिणे नमः। ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने नमस्ते सरस्वती देवी विशेष शून्यवादी पाश्चात्य देशकारी कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्ण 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 हरे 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 राम राम राम। मूडव स्कंदम 9వ अध्याయం 7వ శ్లోకం। दैवेन ते हतदीयतो भवतः प्रसंगात् सर्वाशुभोपशमनाद्विमुखेन्द्राये कुर्वन्ति काम सुखलेशलवायदीना लोभाभिभूतमनोकुशलानि शाश्वत। O my Lord, persons who are bereft of all speech performance of chanting and hearing your transcendental activities, unfortunate and are of good sense. They engage in ambitious activities, enjoying sensation for a very little while. Hari Bol. Purport by Srila Prabhupada. Jai Srila Prabhupada. The next question is why people are against such auspicious activities, chanting and hearing the glory and pastimes of the Lord, which can bring total freedom from the cares and anxieties of material existence. The only answer to this question is that they are unfortunate because of supernatural control due to the offensive activities performed simply for the sake of sense gratification. The Lord's pure devotees, however, take compassion upon such unfortunate persons and in a missionary spirit try to persuade them into line of devotional service. Only by the grace of pure devotees can such unfortunate men be elevated to the position of transcendental service. So, 4 రకాల వారు భగవంతుణ్ణి కొలవరు. ఎవరెవరు వారు? 3 నరాధములు, 4 రకాలు. మాయా బహృత జ్ఞానులు, అసురులు. మాయా అపహృత జ్ఞాన, ఆసురీ ఆసురీ భావమాశ్రిత. సో ఈ 4 రకాల వారు భగవంతుని ఎప్పటికీ కొలవలేరు. సో ఫైనల్ గా అసురీ భావం అవంతా ఎందుకు వస్తాయి అసలు? సో అసురులు ఈ 4 రకాల వారు కొలవరన్నారు భగవంతుని, కానీ ఎందుకు వారు కొలవరు? అసలు వారికి ఆ భావన ఎక్కడి నుంచి వస్తుంది అని అంటే, ఎందుకనంటే వారికి భోగ విలాసాల్లోని అండ్ వారి యొక్క కామ కోరికల్లోనే వారు ఎంత కామ్య కోరికలు అంటే ఫ్రూటివ్ యాక్టివిటీస్, నాకు ఇది చేస్తే నాకేం వస్తుంది అనే ఆలోచనలోనే ఉంటారే గాని దానికంటే కొద్దిగా బెటర్ ఏంటి అని అంటే కేవలం నా స్వార్థం చూసుకోను, మిగతా వాళ్ళ కోసం కూడా చూసుకుంటాను. సో మీరు అబ్జర్వ్ చేసినట్లయితే ఫస్ట్ ఈగో సెంట్రిక్. ప్రతి ఒక్కరూ మిథ్యా అహంకారం అనేది సెంటర్. ఈగో సెంట్రిక్ అంటే వారిని వారే, ఈగో అంటే సెల్ఫ్, వారిని వారే సెంటర్ లో పెట్టుకొని ఏది వచ్చినా సరే కూడా వాళ్ళకే లబ్ధి పొందే ఆలోచన ఉంటారు. నెక్స్ట్ ఇంకొద్దిగా సర్కిల్ని ప్లస్ చేసుకునేలాగుంటే, నేను ఒక్కడే కాదు, నా భార్య, నా పిల్లలు, నా తల్లిదండ్రులు, నా అక్క చెల్లెలు, అన్న తమ్ముళ్ళు వాళ్ళు లాభపడాలి. అది నెక్స్ట్ సర్కిల్ ఆఫ్ ఇన్ఫ్లుయెన్స్. దాని తర్వాత నా కులం వారు, నా గోత్రం వారు, నా ఊరి వాళ్ళు, ఆ రకంగా. నెక్స్ట్ మనుషులందరూ కూడా ఉండాలి. ఇది మనుషులందరూ కూడా సంతోషంగా ఉండాలి,
మానవ సేవ మాధవ సేవ అని అనుకునేవారు సత్వగుణంలో ఉన్నట్టుగా. కానీ సత్వగుణంతో మాత్రమే ఆగిపోవడం కాదు, దానికంటే కూడా ఇంకా ఉన్నాయి గుణాలు. సో బేసిక్ ఇది తమోగుణంలోని అన్నమయ్య, అంటే బేసిక్ నీడ్స్, ఆహారం, నిద్ర, భయ, మైథున్యం, ఈ 4 దొరికిందా లేదా అని ఆలోచిస్తున్నారు అన్నమయ్య. నెక్స్ట్ ప్రాణమయ. ప్రాణమయ అంటే కేవలం ఈరోజు ఒక్కరోజు కోసం కాదు, ఫ్యూచర్ లో కోసం కూడా ఏదో ఒకటి ఆలోచించాలి అని అనుకునేవారు ప్రాణమయ స్టేజ్. నెక్స్ట్ జ్ఞానమయ ఆర్ మనోమయ. సో ప్రాణమయ అనేవారు రజోగుణంలో ఉన్నట్టుగా. నెక్స్ట్ మనోమయ ఆర్ జ్ఞానమయ అనేది సత్వగుణం. వారికి ఏంటి అని అంటే నా ఒక్కడికే తీసుకుంటే సరిపోదు, మనం లోకానికి కూడా ఏదో ఒకటి చెయ్యాలి అనుకునే రకం. అక్కడే ఇజమ్స్ అనేది వస్తాయి, ఆల్ట్రూయిజం, హిందూయిజం. ఆ రకంగా ఒక్కొక్కరు వారి వారి కమ్యూనిటీకి వారు చేసుకోవాలి అనే భావన. స్వార్థం దాకా ఉండరు, వాళ్ళ దాకానే ఉండరు. కానీ అది సత్వగుణం అయినప్పటికీ కూడా స్టిల్ అది ఊర్ధ్వ మూలం, అంతదాకానే. ఆ రకంగా చేసుకునే వాళ్ళకి మహా అయితే స్వర్గపు సుఖాలు వస్తాయి కొంతకాలం, మళ్ళీ వాళ్ళు భూలోకంలోకి వచ్చేయాల్సి ఉంటుంది. భగవద్గీతలో చెప్పారు, యాజ్ అండ్ వెన్ వాళ్ళ యొక్క క్రెడిట్ బ్యాలెన్స్ అయిపోయంగానే మళ్ళీ వాళ్ళ భూలోకానికి రావాలి. మరి దానివల్ల డిసడ్వాంటేజ్ ఏంటంటే భూలోకానికి వచ్చేస్తారు, వచ్చే జన్మ వారికి మానవ జన్మ దొరుకుతుంది. కానీ భక్తుల్లాగా అయితే కాదు, వాళ్ళకి వచ్చే జన్మలోని ఆ పుణ్యం బ్యాలెన్స్ 0 అయిపోయింది. కాబట్టి వచ్చే జన్మలో అగైన్ వాళ్ళ కర్మ ఫలితం వల్ల ఏదైనా కూడా మంచి ఫ్యామిలీలో కానీ, లేకపోయిందా మంచి సంపన్నమైన కుటుంబంలో కానీ, మంచి ప్రఖ్యాతి వారుగా కానీ, సో ఆ రకంగా జన్మం తీసుకుంటారు. కానీ ఆ రకంగా జన్మ తీసుకున్న దాని వల్ల వారు వచ్చే జన్మలోని మళ్ళీ దాని తర్వాత జన్మ కూడా సంపన్నులుగా ఉంటారా అంటే చెప్పలేము. ఇప్పుడు చూడండి, చాలా మంది డబ్బు గల వాళ్ళు ఉన్నారు, అందంగా ఉంటారు, ఫిల్మ్ యాక్టర్స్, యాక్ట్రెసెస్ వాళ్ళంతా. వాళ్ళు ఎందుకు అని అంటే పూర్వ జన్మలో ఏదో పుణ్యం చేస్తున్నారు, ఆ పుణ్యం అయిపోయింది, మళ్ళీ ఈ లోకంలోని వారు మంచి దీంట్లోని పుట్టారు. మంచి అందంతో పుట్టుండొచ్చు, మంచి ఐశ్వర్యంతో పుట్టుండొచ్చు, ధనంతో పుట్టుండొచ్చు. కానీ వచ్చే జన్మ మళ్ళీ ఏమవుతుంది, వారు మంచి వాళ్ళు ఖచ్చితంగా కాదు. కాబట్టి వాళ్ళు ఈ జన్మలో చేసుకునే కార్యక్రమాల వల్ల మళ్ళీ వారు అంటే పైకి కిందకి పైకి కిందకి అవుతూనే ఉంటారు, ఉపయోగం లేదు. ఒక డివోటీ లాగా అయితే వారికి ఈ జన్మ డివోటీగా ఉన్నారు, పూర్తిగా డెవలప్మెంట్ కాలేదు. స్వల్పమప్యస ధర్మస త్రాయతే మాతో భయాత, వచ్చే జన్మ డివోటీ అవుతారు ఖచ్చితంగా. సో ఇంకా ఎవరైతే భగవంతుడికి శరణాగతి పొందరో వారందరూ కూడా వారు కామ్యకర్మల్లోనే ఉండిపోతారు. ఆ కామ్యకర్మల ఫలితం స్వరూపంగా మనకి 17వ అధ్యాయంలో చెప్పుకున్నారు. ఎవరైతే ఈ రకంగా చెయ్యరో వారు అజ్ఞాన అంధకారాల్లోకి భగవంతుడి ద్వారా నెట్టివేయబడతారు, వారు అజ్ఞాన అంధకారాల్లో ఉంటారు. కాబట్టి వారు భూలోకంలో మానవ జన్మం తీసుకున్న కూడా అసురీభావనే ఉంటారు. అసురీభావం యొక్క లాస్ట్ ఇదేంటి అంటే మాయ అపహరణ. వారికి ఒకవేళ జ్ఞానం వల్లనే వారికి కానీ పొగరు ఉన్నది అంటే, జ్ఞానం ఎక్కువైంది వారికి అంటే భౌతికమైన జ్ఞానం లేకపోయిందా అహంకార భావం, ఇవంతా కూడా ఎందుకంటే వారికే అన్ని తెలుసు అనే భావనతో ఉన్నారు అని అంటే మాయాదేవి ఏం చేస్తారంటే వారికి హెల్ప్ చేయడం కోసమని భగవద్భక్తి రావాలనే ఉద్దేశంతో వారి యొక్క జ్ఞానాన్ని అపహరించుకున్నారు. కాబట్టి చూడండి, మీకు చాలా మంది తెలుగు తక్కువ వారు కనిపిస్తూ ఉంటారు. ఎందుకనంటే ఒకప్పుడు వారు అహంకారంతో నిండి ఉన్నవారు. మాయాదేవి ఫైనల్లీ వారి అహంకారాన్ని అంతా కూడా లాగేసుకున్న దాని వల్ల ఇప్పుడు వారికి అహంకారము లేదు, బేసిక్ తెలివితేటలు కూడా లేకుండా పోయింది. సో ఈ రకంగా మాయా అపహరిత జ్ఞాన కూడా ఉంటుంది. సో ఎవరైతే దానికి విరుగుడు, ఈ మాయ ఇదంతా కూడా మాయ ప్రపంచంలో ఉన్నాము, దానికి విరుగుడు ఏది అంటే మంత్రం. అందుకోసం మాయా మంత్రము అని అంటారు. సో మహామంత్రం అనేది ఎవరైతే జపిస్తారో భగవంతుడి గురించి అది జపించాలి అని అంటే శ్రద్ధావాన్. ఫస్ట్ బేసిక్ లెవెల్ శ్రద్ధ, సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి, రుచి, నిష్ఠ, ఆసక్తి, భావ, ప్రేమ. సో దాంట్లో ఫస్ట్ది
శ్రద్ధ. సో శ్రద్ధ అనేది ఎప్పుడు వస్తుంది అని అంటే శ్రవణం ద్వారా, భగవంతుడి గురించి వినేదాని వల్ల. ఒకసారి ఆలోచించండి, అన్ని మందిరాలకి కూడా చూడండి, ఇస్కాన్ మందిరానికి నిరంతరంగా క్రౌడ్ ఉంది. అంటే పండగ కోసం అని రకంగా మాత్రమే కాదు, స్వతహాగా వస్తూ ఉంటారు. ఎందుకు అని అంటే మిగతా మందిరాల్లోని ఆ ఫెస్టివల్, రాముడి గారి గుడి అయితే సో రామ పట్టాభిషేకం, లేకపోయిందా తన కళ్యాణము, లేకపోయిందా శ్రీరామనవమి, అలాంటివి ఉన్నప్పుడు మాత్రమే జనాలు వస్తారు. లేదంటే శోభాయాత్ర తీసుకెళ్ళినప్పుడు వస్తారు. అదర్వైజ్ మామూలుగా అయితే తక్కువ మంది వస్తారు. ఇంకే కూడా కానీ ఇస్కాన్ చూడండి ఎక్కువ మంది కనిపిస్తూ ఉంటారు మీకు. ఎందుకు అని అంటే అక్కడ అదే పనిగా ప్రీచింగ్ వర్క్ అనేది జరుగుతుంది. ఇస్కాన్ మీరందరూ కూడా చూడండి అట్రాక్ట్ అయ్యారు. మీరు ఇక్కడ ప్రసాదం కోసం అని కూడా అట్రాక్ట్ అయి ఉండొచ్చు, కాకపోతే ప్రసాదం కోసం అని మాత్రం అట్రాక్ట్ అవ్వరు. ప్రసాదం కొద్దిగా ఉంటుంది, కీర్తన కొద్దిగా ఉంటుంది, డాన్స్ కొద్దిగా. మోస్ట్ ఇంపార్టెంట్లీ ఇక్కడ క్లాస్ ప్రభు, సచ్చిదానంద ప్రభు, ఆ రకంగా వారు క్లాసులు ఎప్పుడైతే తీసుకున్నారో అది వినసొంపుగా ఉంటుంది, వారు పద్ధతిగా చెప్తారు. అర్థం చేసుకున్నాము అని అంటే మా భగవంతుడు మనకి హృదయం లోపల వెళ్ళిపోతారు. సో శ్రవణం అనేది మోస్ట్ ఇంపార్టెంట్. అది కూడా ఏంటి, భగవంతుని యొక్క లీలలు. అది వినిన తర్వాత శ్రవణం, కీర్తనం. సో ఈ రెండు చేస్తామనంటే మాత్రం మనకి లైఫ్ అయినట్టుగా. వారి దగ్గరికి మాయ అనేది దానికి అవకాశం లేదు. సో ఈ రకంగా ఎవరైతే బ్రింగ్ టోటల్ ఫ్రీడమ్ ఫ్రమ్ ది కేర్స్ అండ్ యాంగ్జైటీస్ ఆఫ్ ది మెటీరియల్ ఎగ్జిస్టెన్స్. యాంగ్జైటీస్ అనేది ఎప్పుడు అవుతుంది అని అంటే ఎప్పుడైతే మనసు ప్రశాంతంగా ఉంటుంది. మనసు ప్రశాంతంగా ఉంటుంది ఎప్పుడైతే మనం తెలుసుకుంటామో అతను భోక్త అన్ని యజ్ఞాలకి, తపస్సులకి, అన్ని. బికాస్ సూపర్ కంట్రోల్ డ్యూ టు అఫెన్సివ్ యాక్టివిటీస్ దాని వల్ల వారు ఈ రకంగా అయిపోయారు. సో ఫైనల్ వారు ఏంటంటే భగవంతుడిని తప్పించలేరు వారు. అందుకోసండి మనం ఫేస్బుక్ లోని, ట్విట్టర్ లోని, వాటన్నిటిలోని అడ్వర్టైజ్మెంట్ చేస్తున్నాం. రండి భగవద్గీత ఫ్రీగా చెప్తున్నాం, భాగవతం మీరు అని ఎంతమంది వస్తారు? ఆఫీసులకు వెళ్ళే వాళ్ళు, అలాంటి వాళ్ళు మీలోంచి కూడా చాలా మంది ఆఫీసులు వెళ్ళే వాళ్ళు ఉన్నారు. మీరందరూ ఖాళీగా కూర్చున్నవారు కాబట్టి మీరు వెళ్తున్నారు అయితే కాదు. మీలోంచి కూడా పనులు అవంతా చేసేవాళ్ళు, అందరూ పనులు చేసేవాళ్ళే. కొంతమంది ఆఫీసులకు వెళ్ళే వాళ్ళు, బట్ స్టిల్ తీసుకొని ఎక్కడో దగ్గర నుంచి వింటున్నారు. ఎందుకు అని అంటే మీరు ఆ 4 రకాల ఎవరైతే భగవంతుడి గురించి భక్తుడు చతుర్విధ భజతే మాం ఎవరి గురించి అయితే చెప్పారో మీరు ఆ 4 కేటగిరీ ఉంటారు. సో ఆర్థో, అర్థార్థి, జిజ్ఞాసు, జ్ఞాని. జ్ఞాని వారు ఉత్తమమైన వారు, కానీ ఆ రకంగా అంత తొందరలేము. మనం వింటూ ఉండాలి భగవంతుడి గురించి. ఆ రకంగా వింటూ వింటూ మనం తెలుసుకొని ఒకనొకప్పుడు కూడా ఖచ్చితంగా జ్ఞాని అయిపోతారు. మనం ఇక విరామం తీసుకున్నాం. నమో అనంత వైష్ణవునికి నామాచార్య హరిదాస్ అందరికీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు.